ఆర్బీఐలో 950 అసిస్టెంట్ పోస్టులకు నోటిఫికేషన్ అనేది రిలీజ్ అయింది. క్వాలిఫికేషన్ వచ్చేసి ఎనీ డిగ్రీ, ఏజ్ వచ్చేసి 20 నుంచి 28. నెక్స్ట్ ఆన్లైన్ ఎగ్జామినేషన్స్ ద్వారా ప్రిలిమ్స్, మెయిన్స్, లాంగ్వేజ్ ప్రొఫిషియన్సీ టెస్ట్ ఆధారంగా ఎంపిక చేస్తారు. చివరి తేదీ వచ్చేసి మార్చి 8. ఇక్కడ ప్రిలిమ్స్ ఎగ్జామ్ వచ్చేసి 26, 27 మార్చు. పూర్తి వివరాలకు www.RBI organization.in. బ్యాంక్ ఆఫ్ బరోడా నుంచి బిజినెస్ అనాలిటిక్స్ అండ్ ఇంటెలిజెన్స్ వింగ్లో ఒక నోటిఫికేషన్ రిలీజ్ వచ్చేసింది. క్వాలిఫికేషన్ వచ్చేసి ఎనీ డిగ్రీ, ఏజ్ వచ్చేసి 23 నుంచి 40 సంవత్సరాలు. నెక్స్ట్ షార్ట్ లిస్ట్ ఇంటర్వ్యూ ఆధారంగా ఎంపిక చేస్తారు. ఇది కాంట్రాక్ట్ పోస్టులు. అప్లికేషన్కు చివరి తేదీ వచ్చేసి మార్చి 7. ఈస్ట్ కోస్ట్ రైల్వేలో కూడా అప్రెంటిస్ జాబ్స్ అనేవి రిలీజ్ అయినాయి. 10వ తరగతితో పాటు సంబంధిత విభాగంలో ఐటీఐ చేసి ఉండాలి. చివరి తేదీ మార్చి 7. ఇక్కడ పిట్టరు, నెక్స్ట్ వెల్డర్, ఎలక్ట్రీషియన్, మిషనిస్ట్, వైర్మ్యాన్, కార్పెంటర్, పెయింటర్, మెకానిక్లు జాబ్స్ ఉన్నాయి. అప్రెంటిస్ జాబ్స్.